เตรียมพริกหนุ่มไปย่างนะเจ้า อันนี้เฮาจะใจ๊ย่างกับอันกระทะเอาเนาะเจ้า เพราะว่าข้างนอกอากาศมันหนาวแล้ว เฮาจะไปดังไฟก็บ่ได้เนาะ ก็เลยว่า เออ เอานาบกับกระทะเอาอี้นะเจ้า เปิ้นๆ คนไหนเกยทำแบบนี้พ่องก่อเจ้า ถ้าว่าเฮาบ่ได้ดังไฟ บ่ได้ก่อไฟอย่างนี้ บ่ได้เนี่ยเจ้า ก็คือใจ๊เป๋นแบบอี้ก็ได้ หรือว่าใผมีเตาอบ ก็เอาไปย่างกับเตาอบก็ได้เจ้า มาเจ้า เฮาย่างเรียบร้อยแล้ว เฮาก็มาแกะเนาะ เอาแกะเอาเปลือกมันออกเจ้า เปิ้นจะแกะเฉพาะอันพริกหนุ่มเนาะเจ้า แต่พริกแดง พริกขี้หนูสีแดงนั่นจะบ่แกะนะเจ้า จะต๋ำตังเปลือกเลยเนาะเจ้า ปลาดุกก็ย่างเรียบร้อยแล้วนะเจ้า อันนี้ปลาดุกก็ใจ๊ตู้อบเอาเหมือนกั๋นเจ้า เพราะว่าบ่ได้ดังเตาถ่านเนาะ สีก็สวยอยู่เจ้า ก็เหลืองอยู่เนาะ ออกมาแล้ว เสร็จเรียบร้อยแล้ว เฮาก็มาแกะเนาะ แกะเอาแต่ จิ๊นมันนะเจ้า แล้ว อันนี้เฮาก็ต๋ำพริกหนุ่มกับพริกขี้หนูรวมกั๋นนะเจ้า เพราะว่าถ้าต๋ำกับพริกหนุ่มอย่างเดียวมันบ่เผ็ดเจ้า พริกหนุ่มมันออกหวานๆ เจ้า ก็เลยเอาพริกขี้หนูผสมตวยเนาะเจ้า ต๋ำจ๋นละเอียดเลยนะเจ้า เสร็จแล้วเฮาก็จะใส่เกลือลงไปหน้อยนึ่งนะเจ้า ขวัญจะใจ๊เป๋นเกลือป่นเนาะ ใส่เนื้อป๋าตี้เฮาแกะเรียบร้อยแล้วนะเจ้า ลงไปเจ้า ต๋ำหื้อละเอียดอีกครั้งนึ่งเนาะ ทีนี้ก็ต๋ำหื้อละเอียดเลยเจ้า ขาดบ่ได้เลยเจ้า ผงนัวของเฮาเนาะ ใส่มากแซ่บมาก ใส่น้อยแซ่บน้อยนะคะ เรียบร้อยนะคะ พร้อมรับประทานได้นะคะ สำหรับคลิปนี้ขอฝากเพื่อนๆ กดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจในการรับชมคลิปครั้งต่อไปด้วยนะคะ สำหรับวันนี้ สวัสดีค่ะ บ๊ายบายค่ะทุกคน